హాయ్ వ్యూవర్స్, ఈరోజు వీడియో స్పెషల్ తిరుపతి శ్రీవారి పాదాలు. తిరుమల కొండపై మనం దర్శించాల్సినటువంటి అతి ముఖ్యమైన కొన్ని ప్రదేశాలలో ఇదొకటి. ఈ ప్రదేశంలో రాయిపై రాయి పేర్చుకుంటూ దేవుణ్ణి కోరుకుంటే ఇల్లు కట్టుకుంటామనేది భక్తుల నమ్మకం. తిరుపతి శ్రీ వెంకటేశ్వర స్వామి వారిని దర్శించుకోవడం ఎంతటి అదృష్టమో, ఈ స్వామివారి పాదాలను దర్శించడం కూడా అంతే అదృష్టం. థ్యాంక్ యూ ఫర్ వాచింగ్ వీడియో. లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ.